장맛비 시 정기성 낭송 박영희 새벽부터 내린 비가 하루 종일 나뭇가지에 걸터앉아 소래기를 질러대더니 방안까지 따라 들어와서 폐악질을 합니다. 혼니불에 덮어 눕혀도 잠들지 않고 오히려 핏대를 세우며 고래고래 소리를 질러댑니다. 내가 보기엔 순전히 이유 없는 오기입니다. 살아오면서 서운한 것이 있다면 목청을 낮추어 조근조근 따져볼 만도 한데 애당초 그럴 마음이 없어 보입니다. 손가락 헤아리기에도 여러 날을 눈에 불을 켜고 텁텁한 목청으로 간간이 비명을 털어내면서 제 풀에 못 이겨 아예 발버둥을 쳐댑니다. 서운한 걸로 친다면 나도 뒤지지는 않습니다. 이 땅 저 땅 떨어져 만나지도 못하고 밤마다 약속한 별에 눈 맞춰 그리움을 전하는데 몇 날을 밤마다 구름에 가려 이제는 이미 기억도 가물가물합니다. 차라리 나를 향한 임의 눈빛이 큼지막한 웃음소리를 잇고 쉴 새 없는 여름 장맛비가 되어 이토록 지루하게 맹렬하게 내렸으면 좋겠습니다.